แต่อาตมาภาพเถิงเวลาแล้วก็จะเป๋นจะต้องออกต๋ามเฟซต๋ามไลน์ของอาตมาภาพ ในขณะนี้ก็มีผู้มาเข้าชมดูรายก๋านอาตมาภาพ นักพอสมควร บ่าเดี่ยวนี้ขึ้นมาสามสี่คนขึ้นมาตี้ติดต๋าม แต่เจ๊าก็มีคนโทรตวยต๋ามอาตมาภาพ อาตมาภาพก็จะได้เตสน์นะ ตี้อาตมาภาพได้ทำไว้นะ ศรัทธาญาติโยม ตางสถานีวิทยุอาจจะบ่ได้ บ่ดังก็ได้ อาจจะบ่ติด อาจจะเกาะสัญญาณบ่ติดก็ได้ ก็ขอสุมาอภัยศรัทธาญาติโยม แต่อาตมาภาพก็ได้ทำหน้าตี้แล้ว ศรัทธาญาติโยมเนาะ ก่อนตี้จะเตสน์น้ำเตสน์ธรรมนั้น อาตมาภาพก็ขอหื้อเป๋นมงคลกับต้านตังหลายผู้ฟังตี้ติดต๋ามอาตมาภาพ ก็จะปาศรัทธาญาติโยมไหว้พระสวดมนต์เสียก่อน เปื้อเป๋นประเพณีตี้อาตมาภาพได้ทำไว้เนาะ ศรัทธาญาติโยมเนาะ เอ้า ตั้งอกตั้งใจ๋เน่อ ตั้งอกตั้งใจ๋ไหว้พระเสียก่อนเน่อ ศรัทธาญาติโยมเนาะ แหมกำอาตมาภาพจะหื้อโทรว่าสัญญาณเป๋นจาใด เอ้า ตั้งอกตั้งใจ๋ไหว้พระเน่อ โอ้ คนเข้ามานักพอสมควร กราบพระเน่อ กราบพระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ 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 พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วางแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผับแผ่ตังปืน ทานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี อื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มารปีศาจ ไปเปรตทุกตำนางธรณี อัศจรรย์เสือเหมือนพัน อยู่กว้างน้ำนาทีกว้าง แตกตี้ปองนานองนานอบ เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระปู๋ตัง เลยจุ่งมาไปโผดจุ่งมา นุญาตโผดโผดปู๋กาแต๊ตี้ตี้ แม่นางธรณีออกมารีดม้วยผมอยู่ตี้ข้างธาตุ จังไร้ขาดขงาสับป๊นดิน ป๊นน้ำนาทีลงพระผาย ก็หาบตับเต้าพญามารอาวอาบ บุญกั๋วไปยกมือต้นหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันพุทธเจ้า จึงตั้งพระปัญญาปารมีไว้เก้าจั้นตั้งไว้ตั้งหน้า ก็ได้เก้าจั้นตั้งไว้ตั้งหลัง ก็ได้เก้าจั้นตั้งแต่หัวตี๋น ตะกุณัง ธัมมะกุณัง สังฆะกุณัง ปุตตะอินตา ธรรมภาวนาก็ดี กุณังอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมาอยู่กำหน้า และกำหลังยังต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังกู้คู่กู้คน พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม อาตมาภาพได้นำบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ โอ้ อาตมาภาพอนุโมทนาเน่อศรัทธาญาติโยม ตี้ติดต๋ามรายก๋านมรดกธรรมกำเมือง แต่ตางสถานีวิทยุคงเกาะบ่ติดศรัทธาญาติโยม ศรัทธาใผตี้ ก็เดี๋ยวอาตมาภาพจะ ถ้ามีคนโทรและอาตมาภาพจะเตสน์ธรรมเนาะ ก็อนุโมทนาขอบคุณท่านตะวัน ชัยกิแร ท่านเจ้าอาวาสวัดฉิมพีวัน ฉิมพีมงคล บุญเรืองจันทร์วงศ์ตี้ฟัง แม่ดงรัก พิทองจา ตี้ฟังอยู่ในขณะนี้ และเจ๊หลายหางดง อนุโมทนาสาธุตวยเนาะ และก็มะติวัน วิญญาเงือก อนุโมทนาสาธุเน่อ ภายตี้โยมยุพิน นะ โยมยุพิน หอมมารา แม่น้อยเน่อ ถ้าว่าใผตี้ฟังอยู่ในขณะนี้จะโทรมาตี้ 082 885 7225 แต่วิทยุฮับบ่ได้เน่อศรัทธาญาติโยมเนาะ เอาวิทยุฮับบ่ได้ แต่อาตมาภาพจะจัดไปอย่างอี้นะ อ้าว อันนี้เป๋นสายตี้ไหนบ่ฮู้เน่อ อ้าว เจริญปอน นมัสการครับผม เออ โยมอยู่ตี้ไหน อุบาสก คนพิการที่ศูนย์แม่ริมเนี่ยกา เออ อันนี้ฟังตางเฟซเนี่ยเนาะ อ๋อ ฟังคลื่นวัดฝายหินเนี่ย อ๋อ คลื่นวัดฝายหินนะ เออ อาตมาจะจัดแล้วนะ เดี๋ยวเตสน์ธรรมแล้วเน่อ ขอบคุณเน่อตี้โทร แต่ดอยหล่อนี่ฮับบ่ได้เน่อ เออ ฟังเลย เออ เอาเตสน์ไปเลยเนาะ ครับผม ขอบคุณเน่อ ฟังเตสน์เน่อ ครับผม นมัสการครับ เจริญปอน อ้าว ตังวัดฝายหินเกาะสัญญาณอาตมาภาพ ขอบคุณหลวงพ่อท่านพระครูเน่อ เอาละครับ อาตมาภาพจะเตสน์ธรรมแล้วเน่อ ปี้น้องตังในเมืองเน่อ ปี้น้องตังในเมืองเน่อ น้ำธรรมกำสอนตี้อาตมาภาพตี้จะได้เตสน์นี้มีจื้อว่าหมาเก้าหาง ศรัทธาญาติโยม มีโยมเปิ้นได้โทรมาบอกแล้วว่าตังในเมืองฮับ อนุโมทนาเน่อ หมาเก้าหางจะขึ้นแล้วเน่อ แล้วก็จ้วยสรุปมู่ลูนเนาะ ก้อยสรุปมู่ลูนเน่อ ตั้งอกตั้งใจ๋เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ภะนะกะเน ปุตโต ภิกขุโน วัจจะนัง สุตวา ติสัตถะโว ตุดาสะ โพธิสัตว์ตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญนา อันจักหนุนส่งโยหื้อได้อยู่สวัสดี บ่หมองขีต่ำก้อย สุขจื้นจ้อยเจยบาน สมปันตั๋วเก่า ตั้งแต่เต้าตมหนา จึงปากั๋นมาพร้อมหน้า นั่งอยู่ถ้าฟังต๋าม จุงจะดำติดต่อต๋ามบาทข้อบาลี ว่า โส ภะนะกะนิกา ปุตโต ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ โส ภะนะกะนิโต ปุตโต ส่วนปุตตาลูกซอย ได้ยินกำถ้อยกำจ๋าแห่งจายจราผู้เฒ่า มีใจ๋มอดยินดี จึงไขว่าตี้ตอบเล่าว่ากั๋น ป้อเจ้าเหลือปัน ใค่ยังบุญกว้าง ก่อสร้างภาวนา เฮือนตองอาเถื่อน ต้องไก๋จากห้องเวียงใจ๋ ไก๋จากห้องเวียงใจ๋ ข้าจักไปอยู่เฝ้า บ่หื้อป้อเจ้าหมองผ่าน จากเยียะจากกั๋นนา หื้อเลี้ยงสืบใส่ตวยไป กั๋นจะไขเลี้ยงซอย ใจ๋ลูกถ้อยเตรียมมาก็อู้จ๋า หื้อเมียมันตะเมนัง ก็ไขว่าตี้ตอบเล่า ดูราเจ้าแม่เตรียมใจ๋ บุรันไขบอกเล่าตั้งแก่เฒ่า ตั้งแต่ไต้ว่าสามีการ่วมกลาง เมียอยู่สร้างเปื้อนต๋า ลูกหอมแป้นย่อมจากกาดังไหม้ ผัวเมียต๋ายเจียรจากกั๋น ได้ออกจาก ประสงค์อาจงอาหมาย ย่อมหาได้คะนิงนา ย่อมได้คะนิงนา เหตุจายญิงตังหลาย มีก๋านจุดแน่ ส่วนปิตาบรรดานั้นต๋าย หาได้ปอสองคน แต้วกองละลาด บ่ฮู้จะขาด ยามไหนก็บ่มีภัยแต่เล่า ก็บ่มีภัยแต่เล่า จักเหมือนป้อแม่เจ้าดีๆ ป้อแม่มีมากกว้าง บ่อาจตั้งกฎหมาย เม็ดสลายเลือดแหลกกว้างแผ่ แม่น้ำคงคา กั๋นว่าแผ่นดินหนา กั๋นลูกหลายอดตะลอน บ่ฮู้จักบุญคุณป้อแม่ จักแปดดมนา บ่ฮู้จักอยู่เฝ้ายามป้อแม่เจ้า เครื่องกี้หรือหวานเย็นเมื่อยกาย เยียะหื้อป้อแม่ได้หมองใจ๋ เป๋นจังลอยจะต่อย จักได้ต่ำก้อยหมองผ่าน จักสุขสำราญยินยาก กั๋นต๋ายจากเมืองคน ย่อมเอาต๋นไปเกิดในก๋ำเนิดอบาย ส่วนลูกญิงจายน้อยใหญ่ ฮู้แจ้งใค่อันคุณได้กำหนุนป้อแม่ หรือเผื่อแผ่ตุมนาโภชนาอาหารต๋ามมีแลนา ต้านตังหลายปฏิบัติต๋ามป้อแม่ก็ปอดนั้น ก็เข้าไปอยู่ในบวช อยู่ไปโซนก๋างดงดันป่าเศร้า กับเป๋นคนแก่เฒ่าชรา ก็อาศัยลูกซอยกำสอนนางเมียมัน ครั้นไส้บ่ใค่สงสาร ว่าผัวจะใค่ว่ายอกึ๊ดตอบปัญหา ข้าแด่ปี้เจ้าเปิง เนื้อโอกาสันบาปไปตกเตียนไทย ญาติกาจัดจุงใค่จะเรียกลูกไป ผู้เฒ่ากิ๋นข้าวแด่เต๊อะ กั๋นเมียมันกล่าวถ้อยแล้วแลนา เมื่อนั้นเจ้าสุพรหมมา โมคคะกุมารน้อยใหญ่หนอ ผาตี้ไหว้บุญผ่านกั๋น สี่ใจ๋หนุ่มนาว กู้กับญาติเฒ่าขายของนานา ดังกล่าวไว้ปายหลัง ได้ยินกำเล่าแห่งคนหนุ่มเฒ่าหลวงหลาย ก็ อาสายตังสี่แจ้งตี้ อย่าไปก๋านอดใจ๋จ๋ำ หยาดได้โกรธเครื่องขี่ ย่อมเป๋นกองดีตังหลาย ยามคนตังหลายเล่าควร ถามฟันกาเอิ้นด่านานา หมู่เฮาต้านตังหลายก็อดกั๋นไว้ ตั้งหมายต๋ามต๋าม บ่กระตำตอบใจ๋แลนา ปากั๋นนาติดาอดเฮียนสาสิบปราสาทนานา จักส่งโยได้อยู่สวัสดี ป๊นตังหมองขีต่ำก้อย ปาปิ้นจอยบำจ่ายนัก ปัจจัยบอกเล่าตั้งแต่เก่าโบราณ อดใจ๋ได้สา ได้เยียะจาก็แลกกาแดดฝน ย่อมได้กาเงินคำใจ๋ สมฝ่ายอ้ายอดกัดต๋ามบุญ ก็จะป๊นตังสงสาร แล้วก็จะขันถามเล่าว่าคนหนุ่มเฒ่าใจ๋เย็นเหอ ว่าสูเจ้าตังสอง หนีพรากออกจากเวียงใจ๋ อาศัยอยู่สังก๋างป่าดงดำ ได้ต้อนคำอันใหญ่เจ็บเมียดไว้เดียวดายกำ ไล่กล่าวแก่เตี้ยงแต่จะหรือ อย่าอำอื้อดักอยู่ อย่ากล่าวอู้ผิดธรรม อันว่าคำกามากสู่ได้จากแดนใด มีใผฟังไว้สู่ไปลักได้นำมา ได้จากกุหาเถื่อนธรรม จากแม่น้ำวังสาย หรือมีคนใดใจ๋จื้นนำมายื่นยอผ่าน จุ่งปากั๋นกล่าวอู้ได้ฮู้ต๋ามนี้ ก๋านเจ้าบุดีถามเสียงไขว่สู่กำใจ๋ นำกำปานางนอรา เมียมันก็มาก้มกราบบอกเล่าขียารำดับ แต่ตนติดสืบสนปฏิยาย บ่เว้นแว่บทใด เจ้าขอใจ๋ยศใหญ่ เจียงไขว่ต๋ามมีก็มีอันแลนา นิติตังขิยา อันกล่าวยังสุวรรณา จะห้องเหตุว่าสุพรหมโมกขาผูกตอน 18 ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ก๋านเตสน์น้ำเตสน์ธรรม มรดกธรรมกำเมืองต๋อนเจ๊านี้ หมาเก้าหางผูกถ้วน 18 สุพรหมโมกขะนางไคฟ้าก็จบไป ก็สุมาอาภัยศรัทธาญาติโยมตี้ฟังคลื่น ตางใก้บ้านเฮาคลื่นน้ำบ่อหลวง คลื่นของอ้ายสมบัติ บ้านลงงัว หรือคลื่นห้วยตองสักก็ดี และหลายๆ คลื่น ก็อาจจะฟังปุดเกิ่งปุดก๋าง อาตมาภาพออกตางเฟซตางไลน์ตั้งแต่ตี 5 มาต๋ามปกติอาตมา เพราะว่าตางคลื่นวัดฝายหิน คลื่นวัดฝายหินเปิ้นได้เกาะสัญญาณบอก มีโยมบอกว่า เอาเตสน์ได้เลย อาตมาภาพก็เตสน์เลย น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์นี้จื้อว่า สุพรหมโมกขะ หมาเก้าหาง มาเถิงเดินต้าเดินตางตั้งแต่ปี๋ตี้แล้วละต้านตังหลาย เดินตางตั้งแต่ปี๋ตี้แล้วมาเถิงปี๋ 65 ศรัทธาญาติโยม มาเถิงผูกตี้ 18 ทีเดียว บ่าเดี่ยวนี้มาเถิงตั๊ดตี้ว่าห้าสหาย โดยมีเจ้าสุพรหม เจ้าพญาเจ้าเมืองเนี่ยนะ ได้บอกหื้อทหารเป๋นเปื้อนกั๋นสหายสี่ห้าคน บ่หื้อว่าเป๋นพญาเจ้าเมือง ได้เดินต้าเดินตางไปแอ่วต๋ามบ้านต๋ามเมือง หลายบ้านหลายเมืองต้านตังหลาย บ่าเดี่ยวนี้เตียวไปโผดตี้ปู๊น เมืองแก้วเกตวดีปู๊น เนี่ย เจ้าสุพรหมห้าสหายนะ เตียวไปแถวตี้เมืองเกตแก้ววดีปู๊น ไปเถิงเมืองเกตแก้ววดีก็หันคนตังหลายอยู่กั๋นนักหนาปาป้าน เมืองนั้นอุดมสมบูรณ์ไปด้วยป้อก๊าแม่ขาย เจ้าสุพรหมพร้อมสหายสี่คนห้าคนนั้นก็ปากั๋นไปอยู่กับบ้านย่าเฒ่าคนนึ่ง ย่าเฒ่านี่เปิ้นมีลูกต้านตังหลาย โอ้ เจ้าสุพรหมกับสหายสี่คนนั้นอยู่กับย่าเฒ่าก็ได้อาศัยว่าอินดูแม่อุ๊ยเฒ่า ก็เลยไป แม่อุ๊ยเฒ่านี่เปิ้นเป๋นแม่ก๊า ก็เลยไปจ้วยก๊าข้าวก๊าของ ไปขายของจ้วยต้านตังหลาย ไปขายของจ้วยแม่เฒ่านั้น โอ้ ในเมืองนั้นน่ะ ต้านตังหลาย ก็มีป้อแก่เฒ่าชราคนนึ่ง คนเฒ่าแก่ชรา เปิ้นมีลูกอยู่เจ็ดคน เป๋นป้อจายหมด ป้อของเปิ้นนั้นก็แก่เข้าไปต๋ามฤดูกาล ลูกป้อจายเจ็ดคนก็ไปเอาเมียมาอยู่ตี้บ้านหั้นน่ะ แต่ก่อนนี้ป้อจาเฒ่านี้เป๋นคนมั่งมีสีสุข ต้านตังหลาย อยู่มาวันนึ่ง ป้อของป้อจายเจ็ดคนแก่เฒ่านี้ก็ไปอู้กับลูกคนเก๊า ไปลูกคนตี้สอง ตี้สาม ตี้สี่ ตี้ห้า ตี้หก ว่าใค่ไปบวช ต้านตังหลาย ลูกป้อจายตึงเจ็ดคนก็บอกว่า อี่ป้อจะไปบวชนึ่งหยัง บ้านเฮาก็มีกิ๋น เนี่ย เฮามีกิ๋นมีใจ๊ เฮาอุดมสมบูรณ์ละ ขายข้าวขายของได้มาอยู่กับตู่เขานี้ หันละ คนเฒ่าอยู่คนเดียวมันหมองแล้ว ต้านตังหลาย ต้านตังหลาย มันหมอง มันเฒ่า มันนี้ แล้วก็เลยขายหมด ก็ไปอยู่กับคนเก๊า ไปอยู่คนเก๊า เอาเข้าลูกตั๋วนั้นดีก่ะ ลูกญิงก็เริ่มนี้แล้วก่ะ เดือดกั๋น คนเฒ่าก็หนีไปอยู่กับคนตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ ไปพดเถิงคนตี้เจ็ดปู้น ต้านหัน อยู่บ่ได้ ก็เลยบอกว่าลูก ตึกจะไปขอไปบวชเป๋นฤๅษี ลูกตั้งแต่คนตี้นึ่งเถิงคนตี้หกนั้นบ่มีใผจะไปตวยสักคน แต่มีลูกคนสุดท้องอู้จ๋ากับภรรยา ต้านตังหลาย ไปอยู่กับป้อเปื้อไปอุปัฏฐาก เปื้อจะไปสร้างบุญสร้างกุศลกับป้อเปิ้น เลยเปิ้นได้ไปสร้างไฮ่สร้างหวน สร้างไฮ่สร้างสวนอยู่ใก้ตี้อาสมฤๅษี ว่าตี้ศาลาฤๅษีตี้ป้อเฒ่านี้บวช ต้านตังหลาย อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม เปิ้นว่าความกตัญญูฮู้กุณป้อฮู้กุณแม่ ฮู้กุณครูบาอาจ๋ารย์ ฮู้กุณตี้คนตี้เปิ้นเริ่มสร้างจ้วยกั๋นมาเนี่ย ต้านตังหลาย ย่อมตกน้ำบ่ไหล ตกไฟบ่ไหม้ เมินเก๊าเมินเข้า ปู่ฤๅษีนี้ก็จะได้ละสังขาร ต้านตังหลาย จะได้ต๋าย ก็ได้ฮ้องลูกญิงกับลูกป้อจายคนแต๊นั้นมาสอนว่า โอ้ ต่อไปนี้นะ ลูกจะไปใจ๊อารมณ์เป๋นตี้ตัดสินเน่อ จะไปใจ๊ความขี้มิ่งขี้โกรธเนี่ยเป๋นคนตี้ตัดสินเน่อ นะ ต้านตังหลาย หื้อลูกมีขันติ ความอดทนอดกลั้นไว้ หื้อมีธรรมะข่มจิตข่มใจ๋ ลูกจะได้ดิบได้ดีนะ ต้านตังหลาย อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม ป้อเปิ้นสอน ลูกเปิ้นก็น้อมฮับ เพราะว่ากำผีต๋ายเปิ้นได้สั่งสอนไว้ ลูกเปิ้นก็น้อมฮับ แล้วก็เรียบส่งสการตานคาบไปเรียบร้อยแล้ว อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม โอ้ เมินเข้า เมินเข้า ป้อเปิ้นนั้นได้เกิดเป๋นเตวดา นะ ด้วยผลบุญตี้เปิ้นได้เกิด ได้ทำเป๋นฤๅษี ได้ปฏิบัติธรรม แล้วอยากมาลองใจ๋ลูกเปิ้น ต้านตังหลาย เป๋นคนเฒ่า เป๋นคนเอกอะ เป๋นคนเฒ่ามา แล้วก็แต่งมาขอนอนตี้บ้าน แล้วก็ตั้งมาเป๋นทะลิติป้องกับเมียเปิ้น ลูก ไอ้ป้อจายเมียผัวเปิ้นนั้น โอ้ อยู่ในเมือง อยู่ในห้อง ไปเข้าจะเอามีดดาบมาตัดคอคนเฒ่าคนแก่ พอสับปะสับปะก็กึ๊ดเถิงกำป้อเปิ้นได้สอนว่า จะไปตัดสินด้วยตี้เฮาได้ยิน หื้อเฮาได้จักกั๋น จึงมีความอดทนกับป้อเปิ้นสอนอย่างอี้ ญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม เมินเข้า เมินเข้า ป้อจายคนเฒ่าคนแก่ตี้เป๋นเตวดานั้นมาลองใจ๋นั้นก็เปิ้นลูกสะ เมียเปิ้นก็เอาผ้าห่มไว้ก๋างเติ๋นหั้น แต่งเจ๊ามา ผัวของแม่ญิงคนนี้ก็บอกว่า สู ไปฮ้องคนเฒ่ามากิ๋นข้าวหื้อก้า เมียของเปิ้นก็ สูนะเป๋นป้อจายไปฮ้องก้า เนี่ย เถียงกั๋นไป เถียงกั๋นไป เถียงกั๋นมา สุดท้าย ป้อจายผัวเมีย ผัวคนแม่ญิงนั้น ก็ได้ไปฮ้องป้อจายคนเฒ่าตี้แสดงเป๋นคนเฒ่านั้นมา เตวดาตี้เป๋นคนเฒ่านั้นมา ไปเปิดผ้าผ่อต้าน โอ้ เป๋นทองคำเป๋นแท่งอยู่ก๋างเติ๋นหั้นก่า โอ้โธ่ ญาติโยมตังหลาย ก็ฮ้องหาเมียเปิ้นก่า เมียเปิ้นขึ้นไป โอ้ เฮารวยแล้ว เฮารวยแล้ว ดีใจ๋ อี่ป้ออี่แม่ ป้อจายนั้นก็นึกเถิงกำป้อของเปิ้นตี้เปิ้นสอนว่า โอ้ จะไปใจ๊ตัดสินด้วยอารมณ์เนี่ย ต่างๆ นานา อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม นึกเถิงกำป้อเปิ้นได้สอนไว้ เนี่ย ใผถ้าเจื้อกำป้อ ใผถ้าเจื้อกำแม่ เจื้อกำครูบาอาจ๋ารย์นะ อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ก็จะได้ดิบได้ดีเนี่ย สุดท้ายป้อจายคนนี้ก็ได้ทองคำ คนเปิ้นก็เล่ากั๋น ป้อจายกับแม่ญิงคนนี้ติดตุ๊กข์ตะก่อน กับมีคนมั่งมีศรีสุข ก็เล่าไปเถิงในเมือง พญาเจ้าเมืองก็ฮ้องเข้าไปถามมาหมดเนี่ย ไปฮ้องไปถามมาว่า สูเขาเอาทองคำตี้ไหนมาต่างๆ นานา อู้ก๋ากั๋น พญาเจ้าเมืองก็ว่า สูเขาไปลักมาก้า เอกอะ ศรัทธาญาติโยม สองผัวเมียนั้นก็รายงานตั้งแต่ต้นแต่จบว่าป้อเปิ้นได้สอนธรรมะว่าจาอี้ แล้วก็มีคนเฒ่าแถลงเปตมาเป๋นคนเฒ่า อาจจะเป๋นเตวดามาลองใจ๋ก็ได้ แล้วเอาผ้าห่มไว้ก๋ายเป๋นทองคำนี้ ธรรมเรื่องนี้จื้อว่า หมาเก้าหาง สุโภโมกขะ นางไข่แก้ว ผูกถ้วน 18 จบ ตัดตี้นี่ อี่ป้ออี่แม่ อาตมาภาพว่าติ๊ดหน้าก็จะเตสน์ผูกถ้วน 19 ต่อไปครับ ก้างไปหาผูกถ้วน 13 เมื่อศรัทธาญาติโยมเนาะ ผูกถ้วน 19 ต่อไป เพราะฉะนั้น เจิญศรัทธาญาติโยม ตั้งอกตั้งใจ๋ฟังผูกถ้วน 19 วันอาทิตย์หน้า ถ้าว่าสถานียังดี ก็ขอบคุณเนอะ ศรัทธาตี้อยู่ในตั๋วเมืองเจียงใหม่ ศูนย์คนพิการแม่ริม โยมป้อจาย โยมอุบาสก เรียกว่าเปิ้น ขอบคุณตางวัดฝายหินตวย ก็ก่อนอื่นตี้จะได้เปิดสายนี่ ขอบคุณเจ้าของสถานี สถานีบ้านทุ่งเรดิโอ 89.50 อำเภอสันป่าตองเนอะ ฮับตั้งแต่ตี 5 เถิง 7 โมง แต่อาตมาภาพอยู่กับศรัทธาเถิง 6 โมงเนอะ สถานีวิทยุธรรมะ คลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ ขอบคุณสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุคณะสงฆ์อำเภอฝาง 100.25 วัดพระบาทอุดม และสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน 103.75 และสถานีวิทยุมนต์เสียงธรรมจากวัดจันทร์ 103.50 อำเภอกัลยาณิวัฒน์ เจียงใหม่ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุน่านฟ้าเรดิโอ 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ เวียงป่าเป้า และสถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอสบปราบ จังหวัดลำปาง FM 95.75 และสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ 104.50 และสถานีวิทยุการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุ FM 99.50 วิทยาเทคโนโลยีการจัดการ กพห แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ ขอขอบพระคุณอนุโมทนาสาธุตวยเน่อ บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม อาตมาภาพก็เจิญจวนศรัทธาญาติโยมร่วมงานบุญงานกุศล ขอเจิญร่วมงานร่วมบุญกุศล บำเพ็ญกุศลพระราชทานเพลิงศพ โดยศพของท่านพระครูวินิตคุณากร ตุ๊ลุงวาน อายุ 85 พรรษา 65 ปี๋ อดีตเจ้าวัดวัดสามหลัง บ้านใหม่ อดีตเจ้าคณะตำบลสันก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ ตั้งแต่วันตี้ 30 เถิงวันตี้ 5 กุมภาเน่อ ศรัทธาญาติโยมเนาะ วันตี้ 30 วันตี้ 30 เปิ้นก็มีนิมนต์พระสงฆ์ตั้งแต่เวลา 13 สวดมาติกาและเคลื่อนศพเข้าสู่เมรุชั่วคราววัดสามหลัง และก็ถวายปราสาทนกหัสดีลิงค์ เถิงวันตี้ 5เน่อ ศรัทธาญาติโยม ตั้งแต่วันตี้ 30 เถิงวันตี้ 5 ก็จะมีก๋านเตสน์น้ำเตสน์ธรรม แล้วก็วันตี้ 14 กุมภาเน่อ วันวาเลนไทน์ วันแห่งความรัก เฮามีนัดกั๋นตี้ม่อนสีสองเมืองเน่อ ศรัทธาญาติโยมเนาะ ม่อนสีสองเมืองเน่อ ศรัทธาญาติโยม ก็เจิญปี้น้องศรัทธาญาติโยมร่วมกิ๋นร่วมตานตวยเน่อ เอาละ ขอบคุณศรัทธาญาติโยมตี้ติดต๋าม มีต้านตะวัน มีบุญเรือง จันทร์วงศ์ มีแม่ยุพิน หอมมารา และแม่นงรัก เจ๊หลายหางดง โอ้ นักลอ โอ้ ห้า คุณครูเน่อ สมศรี ใจบุญ โสภา ชัยกิแล วารี นันทนัท แม่ต้อย ผ่องศรี โยมแจ่มจันทร์ ศรีล้อม อนุโมทนาสาธุ อ้อ ยังบ่ได้บอกเบอร์โทรด้วยเนี่ย จะกั๋วหมดเวลากั๋น ยังเหลือนักอยู่เนาะ อ่ะ ฮับหน่อยเนาะ เจริญปอน ครับ ไหว้สาครับ โอ้ ครับผม ว่าจะได้ สุมาเน่อ ฮับจา เพราะว่าก็ยังอัน อู้ธรรมะเนาะ ป้อเนาะ ครับ ครับ เป๋นหยังครับ เออ ฮับจาเน่อ ตี้ก็ขอบคุณตี้โทรมาหานะ เป๋นจะได้ ครับ ฟังอยู่กา เป๋นก๋ำลังใจ๋ต้านเน่อครับ โอ้ ติ๊กไหนก็มาแอ่ว เอาเสียงมาแอ่วหากั๋นแหหน่อย เออ เนาะ น่ากะ น่ากะ ขอบคุณป้อบุญธรรมเน่อ ติดต๋ามอยู่ตลอดเน่อครับ โอ้ ยินดีนะป้อเน่อ ครับ ยินดี ไหว้สาครับ เจริญปอนเน่อป้อเน่อ สายเข้ามา ยังบ่ได้บอกเบอร์ อ่ะ ต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู ว่าจะได้แม่น้อย เจ้า วันนี้ยายน้อย ตะกี้พออันก่อนเรื่องอันสินค้าขึ้นราคา โอ้ นะเจ้า เวลามันน้อยเดียวนี่ เนี่ย น้อยเดียวเนี่ย เจ้า เจ้า อันนี้ยายบ่ได้ว่านะเจ้า เออ ยายจะมีเตือนภัยใกล้ตัวนะเจ้า เออ ว่ามา ซี้นหมูตี้เปิ้นมาขายกิโล 75 ก็ 100 บาท ถ้าเป๋นหมูปกตินะเจ้า มันบ่ราคานี้ดอก ถ้าใผซื้อไปห้ามเอามือไปจับนะเจ้า ต้มน้ำก็เอาลงเลยนะเจ้า เพราะว่า เจ้า มันอันตรายนะเจ้า นะเจ้า ดีแล้วเน่อ บุญ เออ บุญรักษา เออ แม่น้อย เออ ยินดีเน่อ เจริญปอน โอ้ สายบ่ได้บอกเบอร์เลย ไหว้สาพระท่านพระครู แม่หยัง แม่สายพิน แม่เจ้า ต้งซานเจ้า โอ้ แม่สายพิน เอา ว่ามา ว่ามา ต้งซาน ลำปาง เออ จะฟังชัดดีเน่อ เอา ฟังกี่โมง ฟังกี่โมง ฟังตั้งแต่ เออ ฟัง 5 โมงเจ้า เอา ฟัง 5 เจ้า อ๋อ ดีละ อาตมาว่าบ่ได้ยินนี่ ฟังตังคลื่น 104 กะ ฟังแดนดินถิ่นล้านนาเจ้า อ๋อ ยินดีเน่อ แม่สายพินเน่อ เจ้า ก๋ำลังใจ๋ต้านพระครูเน่อ ขอบคุณ อนุโมทนาสาธุ เจ้า กราบไหว้สาเจ้า สาธุ เจริญปอน เจ้า เจริญปอน โอ้ สายหนาแน่น เจริญปอน ว่ามา กราบไหว้สาเจ้าต้านพระครู แม่ศรีทร เจ้า ศรีทร ชัยประการ ฟัง เออ ก้าได้ยินนี่ เจ้า ดังแล้วเดี๋ยวเนี้ย เออ ดังแล้วเนาะ อนุโมทนาเน่อ เจ้า ชัดเจนเลยนะเจ้า เจริญปอนเนาะ บ่ต้องบอกเบอร์เขาฮู้ละหั้น เจริญปอน โอ้ มารอบสองเนี่ยดีใจ๋ขนาดเลยครับผม เออ ว่าจะได้อุบาสก โอ้ ถ้าบ่มีอุบาสกก็บ่ฮู้นะ จื้อหยัง โอ้ น้องกบนะกะ เออ น้องกบ น้องกบว่าจะได้ฟังแล้วเป๋นจะได้ ฟังตุ๊ลุงแล้วเป๋นจะได้ แล้วก็ม่วนดีครับผมเนาะ เออ วันนั้นแม่พิกุลทองเปิ้นมาตี้แม่ริมนี่ละวันศุกร์เนี่ย เออ แม่พิกุลเนี่ยเปิ้นว่าจะได้ เปิ้นว่าอะไรอะ ก็อวดเปิ้นนี่กะได้ฟังตุ๊ลุงไว้ก็เบิ่งใค่หัวใส่รู้ว่า ยินดีอะ น้องกบเน่อ ตี้โทรบอกนะเน่อ ครับผม ฟังต่อไปวันติ๊ดหน้าเน่อ ครับผม เจริญปอน น้องกบผู้พิการ จะแม่ริม เจริญปอน เจ้า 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 พระครู ยังมาจากทอง มาจากห้วยกาญนะเจ้า อ๋อ แม่สายทองห้วยกาญว่าจะได้ ชัดเจนดีเจ้า ชัดเจนดีเนาะ ฟังตั้งแต่ลุงยองมาแล้ว เออ ดีละ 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 เจ้า ดีละ อาตมามา สาธุเจ้า แล้วกำลังใจ เดือนนึ่งสี่ครั้งเน่อ เดือนนึ่งสี่ครั้ง ทุกวันติ๊ด1 ชั่วโมงนะ อนุโมทนาสาธุเน่อ เจ้า เจริญปอน อ้าว เจริญปอนเข้ามา ได้บอกเบอร์นะฮะ 0828857225 อ่ะ บ่บอกก็ได้นะ เจริญปอน อาจารย์เจ้า ท่านพระครู แม่หยัง โอ้ แม่เพนตะกี้บ่ได้ แม่เพนบ่ได้ฟังอาตมาเริ่มต้นมาตะกี้แล้วนะ เจ้า แม่เพ็ญ แม่เพ็ญ มันน้อย ถามว่ากูได้ เออ เวที เวลามาเป๋นหยัง เป๋นหยัง ฟังตางเฟซไปกะ เออ จ้ะ อาตมาออกต๋ามปกตินะ ยินดีนะแม่เพ็ญเน่อ จ้ะ จ้ะ ชัดเจนครับ จ้ะ จ้ะ เจริญปอน อ้าว จะมาสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย แม่ฮ้องละปูนเน่อ ติดต๋ามตั้งเมื่อ 3 โมงมาแล้วเน่อเจ้า ดีแล้ว โอ้ คนกตัญญูต่อป้อต่อแม่ต่อครูบาอาจ๋ารย์ ย่อมมีบุญเนาะเจ้า ต้านพระครูเจ้า จ้า เจริญปอนเน่อ เจ้า กราบไหว้สา สาธุ สาธุเจ้า เจริญปอน เจริญปอน กราบไหว้สาเจ้าต้านพระครู อยู่ตี้ไหน สาวรักษ์ สาวรักษ์ ชัยปราการเจ้า โอ้ แม่สาวรักษ์ เจ้า อ๋อ ต๋อนแรกเปิดอัน บ่ได้ยินวิทยุเจ้า เออ ต๋อนหลังได้ยินนะเจ้า อ๋อ พระบาท แม่เปิด อุดมเจ้า อ๋อ พระบาทอุดมมา เจ้า แต่ตังอัน ไอ้ตังในเวียงเขาถ่ายทอด อาตมาก็เลยอู้ไปก่อน เจ้า เจ้า มันเลยปุดเกิ่งปุดก๋างกั๋นได้ไหมเนาะ เจ้า เออ ยินดีนะแม่เน่อ เจ้า เจ้า เจริญปอน เจริญปอน แม่สาวรักษ์ ชัยปราการ เจริญปอน รวมไปเลย ไหว้สา ไหว้สาเจ้า อยู่ตี้ไหน ต้านพระครูเจ้า แม่นิด บ้านโป่งหนอง เวียงป่าเป้าเจ้า โอ้ แม่นิด แม่นิด ยังบ่ลืมกั๋นเตื้อเนาะ โป่งหนอง โอ้ ไปลืมจะใดก็ แม่ติดต๋ามตลอดเนาะ แม่จ๋ำเบอร์เลยได้ไหมด้า จ๋ำเบอร์เลย ฮะ จ๋ำเบอร์ขาอาตมาเลยด้า เจ้า ยินดีนะแม่นิดเน่อ เจ้าน่ะ เสียงมันหายอะ เมื่อออกตี 5 นี่มันเสียงหายไปเก่าหมด เออ เพราะว่ามันบ่ได้ถ่ายทอดกั๋นแม่ มันเปิ้นกรองบ่ได้อะ อ๋อ แต่ของงานวัดฝายหินเปิ้นถ่ายทอด เปิ้นว่าเลยนะ อาตมาก็เลยเตศน์ไปก่อนเนาะ สุมาเต๊อะนะแม่เน่อ เจ้า เจ้า บ่เป๋นหยังเจ้า เป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณแม่นิดเน่อ เจ้า ไหว้สาเจ้า เจริญปอน โอ้ เวลาเหลือแหมน้อย เจริญปอน เจ้า สาธุเจ้า อยู่ตี้ไหน แม่น้อม เออ แม่น้อม แม่น้อมต้าจ๊าง เจ้า แม่น้อมว่าจะใด แม่น้อมฟังกี่โมง โอ้ ฟังก็ไม่เจ๊าแล้วเจ้า เออ ต้าจ๊าง ต้าจ๊าง วันนี้ไปตังใด บ่ไปตังใด อยู่บ้านต่อผ้า โอ้ ดีละ อนุโมทนาสาธุเนาะ เจ้า เยียะไปทำไปนะแม่เน่อ เจ้า เยียะไปทำไป กิ๋นไป ฮักษาสุขภาพนะแม่เน่อ เจ้า บุญฮักษาเน่อ เจ้า เจริญปอน เจริญปอน กราบไหว้สาเจ้าต้านพระครู เออ ได้กั๋นเน่อ อันนี้ ถ้ำตับเต๋า เออ ถ้ำ แม่ผัน แม่ผัน ฟังอยู่นะ ว่าจะใด แม่ผันฟังกี่โมง ตับเต๋า ได้ยินน้อยเดียวแต๊วันนี้ เออ ได้ยินน้อยเดียว แต่เป๋นหยัง เป๋นหยัง ติดหน้า ติดหน้า จะเอาดังๆ ติดหน้า ติดหน้าก่อนเนาะ จะได้พระโดยสักกำเนาะวันนี้เนาะ เออ นะ อาตมาก็ว่าอยู่นะ ปกตินะ ต้องปอตังเฟซ จะได้ไหว้ธรรมกำเดียวเนาะ เออ ได้ไหว้ฟังธรรมกำเดียวเนาะ เจ้า กราบไหว้สาเจ้า สาธุ ยินดีนะ ตี้ยังติดต๋ามนะแม่เน่อ เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า แม่หยัง แม่ฟอง เจ้า ฟังอยู่ แม่ฟองฟังกี่โมง ลำปาง ฟังตี้แม่ตุ๊ลุงยองว่ะนะ อ๋อ ฟังเหมือนตุ๊ลุงยอง มันหายไปกำแม่นก่อ ของพ่อของแม่มันเป๋นหยัง อ๋อ ของแม่บ่เป๋น แสดงแม่ฟัง 104 เนี่ยเนาะ 104 วัดฝายหินเนี่ย เจ้า เจ้า ฟังอยู่ วัดฝายมันขึ้นใหญ่แล้วเนาะ เจ้า อนุโมทนาแม่เน่อ ก๋ำลังใจ๋เน่อ ขอบคุณ อนุโมทนา ก็ซื้อก๋ำลังใจ๋แม่ตวยเน่อ เอาอยู่ดี เจริญปอน อ้าว บ่ได้บอกเบอร์ โทรเข้ามา อ้าว เจริญปอน ครับ ไหว้สาครับ พระครูครับ อยู่ไผ ป้อชิดกั๋นเนี่ย ป้อวินสัน ป้อวินสันขี้เหล็กเนอะ อ๋อ ป้อวิน ป้อวิน ป้อวินว่าจะใด ป้อวิน ชัดเจนดีเลยนะ อ๋อ สันขี้เหล็กเวียงป่าเป้านะป้อเนาะ ครับ ครับ ป้อไปตางใดวันนี้ ไปนี่ไปตางใดป้อ ครับ ป้อไปตางใดวันนี้ บ่ได้ไปตางใดอะ ง่วง บุญฮักษาป้อเน่อ ครับ เจริญปอน อ้าว เข้ามา ต่อไป บ่ได้บอกเบอร์แล้วจ๋ำเลยเนี่ย ญาติโยม เจริญปอน เจ้า กราบไหว้สาเจ้า นี่แม่ แม่ปานีฝาง โอ้ เน่อ แม่ปานี ว่าจะใดแม่ เจ้า ปานีฝาง ฟังตั้งนั้นเมื่อคืนลุงยองมาแล้วนะเจ้า เออ ได้หายประกำเนาะ อันตะเพมาหายเจ้า เออ ตะเพน่ะหายกะ เจ้า โอ้ แม่ กับแม่ปานียังบ่โทรบอกว่ามาหายเน่อ เต็ดไปเลยอีกอะ บ่บอกแน่ เออ บ่ เออ ยินดีเน่อ มันโทรบ่อย ก็เปิ้นรำคาญ ยินดีนะแม่เน่อ เจ้า เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า หั้น แม่บัวเขียว เจ้า ว่าแม่บัวเขียวไปเข้ากรรมก่อ ฮะ แม่บัวเขียวไปร่วมทำบุญเข้ากรรมเปิ้นก่อ ดอยผากั๋น ตี้ไหน ดอยผากั๋นน่ะ บ่ได้ไปเตื้อ บ่ได้ไปเตื้อ บ่ได้ไปเตื้อเจ้า อ๋อ เจ้า จะไปเมื่อใดอ่ะ น่าจะไปวันนี้ อ๋อ ก้อยหาลูกบ้านแม่บัวเขียวมาดอยผากั๋น ผากั๋นนั่นน่ะ เจ้า เจ้า อ๋อ ถ้าอย่างหนาวนะแม่เนาะ เจ้า หนาว โอ้ แม่สบายดี แม่สบายดีเนาะ เออ หายไป เอาใหม่ ใหม่ เอา เจริญปอน ไหว้สาเจ้าท่านพระครู เอ้ย แม่อมร เจ้า แม่ฟังอยู่ มันใค่โทรเนาะ โทรให้น้อยเนาะ เออ เออ ดีละ ดีละ แม่อมร แม่อมร โดย เจ้า พาโดยข้าง ขอให้พระครูอยู่ดีมีสุขเน่อ โอ้ เจ้นเดียวกั๋นนะแม่เน่อ เจ้า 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 ไหว้สา อนุโมทนาสาธุ เอ้า ได้จะปิดแล้วเน่อ เอา เดี๋ยวเหลือหั้น 10 จะอู้ธรรมะให้หน่อย เจริญปอน ผม ปอชิดเน่อ โอ้ ได้กี้ตั๊กผิดไปกำละ ปอชิด ปอชิดหางดง จบตี้ปอชิดนี่เน่อ ครับผม ได้จะอู้ธรรมะแล้วก็จะล่ำลาเลยนะ ละเอาปอนจบเน่อ ครับผม ขอบคุณปอชิดเน่อ ครับ เจริญปอน เอ้า ศรัทธาญาติโยมเนาะ เหลือนี่แหมประมาณสัก 10 นาที 5 นาทีนะ ก็จะบอกวางไว้หื้อท่านอาจารย์วรรณชัย ไปจะได้ก็เกี่ยวสัญญาณ เหลือนี่อาตมาภาพก็จะทบทวนเบอร์ตี้เปิ้นโทรมาตะกี้นี่ก็มีป้อบุญธรรม ปุ่งหนอง แม่น้อย แม่น้อยกัดนัดได้มาอู้เรื่องจิ๊นหมู แม่สายพิณ ลำปาง แม่สีทร น้องกบ อยู่ตี้แม่ริม และแม่สายทอง ห้วยกาญ แม่เพ็ญ ขาวเตี้ย แม่สุกแก้ว แม่สุกแก้ว สีเตี้ย และแม่เสาวรักษ์ ชัยประการ แม่นิด ปุ่งหนอง แม่น้อม ต้าจ๊าง แม่พัด ถ้ำตับเตา แม่ฟอง ลำปาง ป้อวิน สันขี้เหล็ก เวียงป่าเป้า แม่ปานี ฝาง แม่บัวเขียว ดอยห้วยส้มป่อย แม่อมรทา ดอยข้าง ป้อชิด หางดง ขอขอบพระคุณอนุโมทนาสาธุตวยเน่อ และก็ขอบคุณตี้ศรัทธาญาติโยมเข้ามาผ่อตังเฟซตังไลน์แหมนัก ศรัทธาญาติโยมอนุโมทนาสาธุตวยเนาะ เอา เวลาก็ใก้จะหมด เหลือเวลานี่อาตมาภาพก็จะได้นำหลักธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาเอ่ยหื้อกับศรัทธาญาติโยม อนุโมทนาขอบคุณท่านตะวันชัย กิแร บุญเรือง จันทร์วงศ์ แม่ยุพิน หอมมารา อยู่ตี้ปุ้นหลังศาลากลางเจียงใหม่ปุ้น อนุโมทนาโยมแม่ดงรัก เจ๊หลาย หางดง โยมมติวรรณ วิญญาเงือก และอาจารย์บ้านแป้น และแม่สมศรี ใจบุญ และโสภา ชัยกิแร ขอบคุณอนุโมทนาโยมวารี แล้วก็แม่ต้อย ผ่องศรี จอมตอง แจ่มจันทร์ ศรีล้อม สันป่าตอง แม่ต้อย ผ่องศรี และศรีพันธ์ สุหมื่น สารภี โยมทองคำ โยมทองคำ โยมแม่จันเพ็ญ คำโพธา อนุโมทนาสาธุเน่อ บุญใดกุศลใดตี้ศรัทธาโยมได้ติดต๋ามต๋ามตวยอาตมาภาพ ก็ขอหื้อเป๋นบุญเป๋นกุศลเน่อศรัทธาญาติโยมเนาะ ขอบคุณเน่อตี้โทรมา อาตมาภาพอาจจะจัดเวยหน่อยเนาะ และก็ออกเวยหน่อย เพราะวันนี้อาตมาภาพก็จะบ่แคบ จะบ่ได้อยู่ตี้วัดเลย เพราะว่าติดสาธารณกิจตี้เปิ้นได้มานิมนต์ไว้ อาตมาภาพก็จะได้ไปประกอบหื้อกับศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวย ขอบคุณปี้น้องคณะศรัทธาบ้านเหล่ายาวตะวา ตี้พบปะกั๋นตี้บ้านใหม่แม่สังวาลย์เนาะ บ่ได้อู้ได้จ๋าดี เพราะว่าเปิ้นบ่ได้เลี้ยงข้าวตรงนั้น เฮาก็เอาข้าวนั้นมากิ๋นวัดไปอะ ฉันวัดไปอะ ก็ขอบคุณเนาะ อนุโมทนาขอบคุณครูบาอาจ๋ารย์ทุกรูปตนตี้ว่าได้ฟังต้านพระครูอยู่เน่อ เนี่ย ขอบคุณตังปี้น้องเหล่ายาวเหนือ เหล่ายาวใต้เนาะ สันบ่าเหยือง ตังม่วงตน ขอบคุณอนุโมทนาตวยนะ หลักธรรมะคำวันนี้นั้นตี้อาตมาภาพจะฝากหื้อศรัทธาญาติโยม นั่นก็คือ ตนตั๋วเฮานั้นอย่าไปตั้งอยู่ในความประมาทต้านตังหลาย ความประมาทนั้นอาจจะพลาดพลั้งหื้อตั๋วเฮานั้นได้เสี้ยงแก่ชีวิตไป เพราะฉะนั้นเฮาต้องมีสติ ต้องได้ยินอะหยังก็ดี ได้ฮู้อะหยังก็มี เฮาต้องมีสตินะต้านอี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม เหมือนธรรมตี้เปิ้นสอนตะกี้อะ อ้าว ฤๅษีได้สอนลูกหล้าเปิ้นกับลูกญิง เปิ้นบอกว่า ก่อนตี้อี่ป้อจะเสี้ยงใจ๋ต๋ายเนี่ย อี่ป้อขอฝากสอนหื้อกับลูก หื้อมีสติเป๋นตี้ตั้ง สิ่งตี้มันได้ยินมา ลูกก็จะไปฟั่งฟั่งฟ้า แล้วสิ่งตี้เฮาจะทำนั้น มันอาจจะหายไป ต้านตังหลาย ฤๅษีได้สอนลูกป้อจายกับลูกสะใภ้คนหล้านั้น สุดท้ายก็มีเตวดา คือป้อเปิ้นน่ะ เกิดไปเป๋นเตวดา ด้วยฤทธิ์ตี้เปิ้นได้บุญไว้ ได้เกิดเป๋นเตวดา มาลองใจ๋ลูกป้อจายเปิ้น อี่ป้ออี่แม่ มาลองใจ๋ลูกเปิ้นว่า ป้อจายคนนี้จะมีสติเหมือนป้อเปิ้นสอนก่อ ก๋านตี้ว่าป้อแม่ได้สั่งสอน ได้บอกได้กล่าว ครูบาอาจ๋ารย์ได้สั่งได้สอนไว้ บุญนั้นมันก็จะต้องตกทอดมาผู้ตี้ประพฤติดีแน่นอน ศรัทธาญาติโยม ความดีนั้นเปิ้นบอกว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมตังหลาย สุดท้ายก็ได้แถลงเป๋นคนเฒ่ามาลองใจ๋ แต่งมานอนขอพักตี้บ้านตูบน้อยของลูกของเปิ้น พร้อมลูกญิงของเปิ้น สุดท้ายก็แต่งมาเป๋นทริติปอย แต่งมาแหย่เอาเมียไอ้น้อยตั๋วนั้น สุดท้ายลูกของปู่ฤๅษีตี้ได้ป้อเปิ้นได้สั่งสอนนั้น เกือบขันติเกือบแตก ต้านตังหลาย สุดท้ายก็นึกเถิงกำป้อเปิ้น ก่อนเสียเสี้ยงจะต๋าย สุดท้ายเปิ้นก็อดกลั้นไว้เถิงเมื่อเจ๊า ป้อจายคนเฒ่านั้นว่านอนก๋างเติ๋นห่มกุมลุมนะ สุดท้ายไปผ่อเมื่อเจ๊าไปฮ้องกิ๋นข้าว เป๋นทองคำแท่ง ต้านตังหลาย อันนี้แหละเปิ้นบอกว่าเตวดาจั้งมาลองจิตลองใจ๋เฮา คนเฮาจะเป๋นได้อี้ได้เพราะอะหยัง เพราะบุญใผบุญมัน ต้านตังหลายศรัทธาญาติโยม บุญญาปารมีน่ะ ใผสร้างใผได้ ใผทำคนนั้นได้ เหมือนกับข้าวเฮากิ๋น เฮาก็ต้องอิ่มเป๋นเรื่องธรรมดา อันนี้อาตมาภาพขอฝากฝังอนุโมทนากับอี่ป้ออี่แม่ศรัทธาญาติโยม และขอบคุณศรัทธาญาติโยมตี้ได้ติดต๋ามต๋ามตวยฟังอาตมาภาพตั้งแต่ตี 5 วันนี้เวลาใก้จะเถิง 6 โมงแล้วเน่อ จะไปฟั่งไหลหนีไปไหนนะศรัทธาญาติโยม อาจ๋ารย์วรรณชัยเปิ้นจะมาต่อนี่อยู่ อาตมาภาพก็จะไปสารกิจของอาตมาภาพต่อไป ขอบคุณอนุโมทนาแม่บัวเรียว วงศ์เติงเน่อ และแม่ขันแก้ว แม่ขันแก้ว แดนดง ละพัดมณีวรรณ บ้านเด่น หมู่ 2 บ้านแม่สันป่าตองเน่อ อนุโมทนาสาธุโตย นายบุญเริ่ม นางอัปปมา นางนามอัปปมาตี้ได้เป๋นเจ้าภาพเจ้าศรัทธา อาตมาภาพขอบคุณศรัทธาญาติโยมเน่อ ก็จะไปลืมเน่อ งานบุญงานกุศลก็คือวันตี้ 14 คือวันแห่งความรัก ตี้เปิ้นจะได้ตอดผ้าป่า ต้นดอกไม้ ต้นดอกไม้ต่างๆ ตี้เปิ้นจะเอาไปปลูกตี้ม่อนศรีสองเมือง ตี้บรรดาศรัทธาญาติโยมได้ปากั๋นไปกึ๊ดไปสร้างร่วมกั๋น โดยมีต้านพระครูอภิวัฒนวิกรม ตลอดเถิงครูบาอาจ๋ารย์หลายรูปหลายต๋น อาตมาภาพก็ไปสองสามเตื้อศรัทธาญาติโยม วันตี้ 14 กุมภาพันธ์ก็ปากั๋นไปตั้งแต่เวลาเมื่อเจ๊าเถิงเมื่อแลงเลยเน่อศรัทธาญาติโยม แล้วก็จะไปลืมงานบุญงานกุศลแหมงานนึ่งก็คืองานของหลวงป้อต้านพระครูวินิจคุณากร ตุ๊ลุงวัน เปิ้นจะได้พระราชเพลิงศพเนี่ย ตี้วัดสามหลังเน่อ ปี้น้องคณะศรัทธาบ้านสามหลัง เปิ้นก็เจิญจวนบรรดาอี่ป้ออี่แม่อยู่ใก้กิ๋นฮิม ไปร่วมทำบุญตั้งแต่วันตี้ 30 เถิงวันตี้ 5 เป๋นวันพระราชเพลิงศพเน่อ เป๋นวันเผาเน่อ เพราะฉะนั้นก็เจิญปี้น้องศรัทธาตั้งแต่วันตี้ 30 เป๋นต้นไป เปิ้นก็มีก๋านฟังน้ำฟังเทศน์ฟังธรรม มีก๋านทำบุญสุนตาน ครูบาอาจ๋ารย์อายุตั้งแต่อายุนักศรัทธาญาติโยมก็เจิญปี้น้องศรัทธาญาติโยมอี่ป้ออี่แม่ เอ้า อันนี้เผาโทรมาเนี่ยก็จะโทรได้ก็ เอา แล้ว เอา ได้หมดเวลาเกิดหมด อ้อ เจริญปอน เจริญปอน แม่จ้า พระครู อ้าว ผาย มาตั้งเสื้อ ผายอะ ผายอะ บ่ฮู้เน่อ อันนี้อาตมาจะลาอยู่นะ ผาย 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 อ๋อ แม่เรือนเจ้า อ๋อ แม่เรือนเน่อ ตี้อี้ก่อนเน่อ จะลาพายุก่อนเน่อ เออ เจริญพรเน่อ สุมาเน่อ แม่อุ๊ยเรือนเน่อ เพราะว่าอาตมาภาพก่ำลังจะลาตางวิทยุ ก็เจิญปี้น้องศรัทธาญาติโยมตี้ใก้บ้านสามหลังเน่อ วัดสามหลังเน่อ ก็ไปร่วมทำบุญอัน ตั้งแต่วันตี้ 30 เถิงวันตี้ 5 เน่อ เจิญเน่อ เจิญศรัทธาญาติโยม ก็งานตี้แน่ๆ ก็คือวันตี้ 14 กุมภาเน่อ ก็เจิญคณะคลื่นสีขาว ผู้เฒ่าผู้แก่เนาะ ถ้าคนหลายก็แยกกั๋นไปมาเจ้า เอาวันตี้ 13 ก็ไปตานอยู่ ครูบาอาจ๋ารย์ไปอยู่หั้นนะ เอาละ ศรัทธาญาติโยม อาตมาภาพขอนำรายก๋านมรดกธรรมกำเมือง ตั้งแต่เวลาตี 5 มาเถิงปัจจุบันนี้ 6 โมงเจ๊าแล้วเน่อ ก็ขอล่ำลาศรัทธาญาติโยมทุกท่านทุกคนโดย บุญใดกุศลใดตี้อาตมาภาพได้อู้จ๋าผิดๆ ถูกๆ กะลึกตึกตัก ตื่นเต้นอะ ศรัทธาญาติโยม เดือนนึ่งอะเนาะ ติ๊ดนึ่งมาเหียเตื้อ เดือนนึ่งก็สี่เตื้อ 1 ชั่วโมง พบปะศรัทธาญาติโยม ก็ขอบคุณศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยอาตมาภาพมาโดยตลอด บุญใดกุศลใด อี่ป้ออี่แม่ปรารถนาก็ขอได้บุญกั๋นนักๆ เน่อ ปะกั๋นตี้ไหนก็อู้จ๋ากั๋นตี้หั้นเน่อ ใผตี้ยังโทรบ่ตันก็โทรมาตี้ 0871774469 ได้ทุกเวลา เพราะว่าเบอร์ 0828857225 นี่ปิดแล้วเน่อ เพราะว่ารายก๋านจบแล้วเนาะ เอาละ ตั้งอกตั้งใจ๋ฮับปอน ลาปี้น้องศรัทธาญาติโยมทุกท่านทุกคน ณ บัดนี้ตั้งอกตั้งใจ๋ฮับปอนเน่อ จยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง จิโน จะ โภคัง วุฑฒี จะ ยะสวา สตะวัชชัญจะ ชีวะสิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง